بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، ونبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރީން، ސްކޫލްތަކުގެ މުދައްރިސުންނާ ދަރިވަރުން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ހަނދުގަ ހުރެ ދުނިޔެ ދިމާ ބަލާލުމުން އަޅުގަނޑުމެންނަށް އެކި ޤައުމުތައް ފެނޭ. ދުރުމިއަކުން ބަލާލުމުން އަޅުގަނޑުމެންނަށް އިންޑިއާ ފެނޭ. ނަމަވެސް އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެ ފެންނާނީ މައިކްރޮސްކޯޕަކުން ބަލާލީމަ. އާދެ، މި ކުޑަކުޑަ ޤައުމު މީ ދުނިޔޭގަ ވަރަށްވެސް ޚާއްޞަ ޤައުމެއް އިނގޭތޯ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދުނިޔޭގަ ދިވެހިރާއްޖެ ޚާއްޞަވާ ގޮތްތައް. އާދެ، ޝައްކެއްވެސް ނެތް، ދުނިޔޭގަ ދިވެހިރާއްޖެ ވަރަށްވެސް ޚާއްޞަވޭ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ މި ޤުދުރަތީ ރީތިކަން ބައްލަވާލައްވާ. ހިންދު އެމާ ކަނޑުތެރޭ، އަލި ރަތްމުތް ހެން ދިރޭ، މީ މަގޭ އުފަން ބިމޭ، ދީބު ދިވެހިބިން. އާދެ، މި ދިވެހިރާއްޖެއަކީ ޤުދުރަތީ އެތައް އަޖާބުތަކެއް ލިބިފައިވާ ޤައުމެއް. ބައްލަވާލައްވާ އަޅުގަނޑުމެންގެ ކަނޑުފަރާއި ފަރުތައް، އެތަންތަނުގަ ދިރިއުޅޭ ތަފާތު މަސްމަހާމެހި، ތަފާތު ކުލަކުލައިގެ، ތަފާތު ވައްތަރުގެ، ތަފާތު ސައިޒުގެ، ތަފާތު ބައްޓަމަށް މިހުންނަ މަސްމަހާމެހި އަޅުގަނޑުމެން އަޖާބު ކުރުވާ. އަޅުގަނޑުމެންގެ ރަށުގެ މަލަމައްޗަށް ބަލާލިކަމުގައި ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެންނަނީ އެހާމެ ޗާލު، އެހާމެ ރީތި، އެހާމެ ހިތްގައިމު މަންޒަރެއް. އަޅުގަނޑުމެންގެ ރަށުގަ މިވާ ފެހި ގަސްތައް، މި ގަސްތައް ބަލާލަމުން އަޅުގަނޑުމެން ފޫހިނުވާނެ. މިފަދަ ތަންތަން ދެކިލަން އެތައް ހާސް ފަތުރުވެރިންނެއް އަޅުގަނޑުމެންގެ މި ޤައުމަށް ޒިޔާރަތްކުރޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ޤައުމުގަ މިވާ ފާތަކާ ކުޅިތައް، އެތަންތަން ފެނުމާއެކު އަޅުގަނޑުމެން އެތަންތަނަށް އެރޭ ހިތްވޭ، އެތަންތަން ބަލާ ހިތްވޭ. އާދެ، މި ޤުދުރަތީ ރީތިކަން އަޅުގަނޑުމެންނަށް ލިބިފައިވޭ. މީ ދުނިޔޭގަ ދިވެހިރާއްޖެ ވަރަށްވެސް ޚާއްޞަވާ ސިފައެއް. އާދެ، ދިވެހިންގެ ސަޤާފަތާ އާދަކާދަ. ދިވެހި ސަޤާފަތަކީ ހިތްގައިމު ނަޔާ ލިބާހަކާ ކަނޑިކި ފޮށާ ފޭލި މުންޑުން ފަރުމާކުރެވިފައިވާ ހެދުމެއްގެ ސަޤާފަތެއް. ވިދާ ބަބުޅާ ކަސަވު ބޯވަޅުން އަޅުގަނޑުމެންގެ މި ސަޤާފަތުގެ އަލި ބެބުޅުން ރަމްޒުކޮށްދޭ. އަޅުގަނޑުމެން މޮޑެލައިގެން މަހާ، ފަތާ، ބަތާ، ގަރުދިޔަޔާ ރިހާކުރާ މޮޑެލައިގެން މި ކާލާ ގޮތުން އަޅުގަނޑުމެންގެ ދިވެހި ކެއުމުގެ ދިވެހިވަންތަކަން ދައްކުވައިދޭ އިނގޭތޯ. އަޅުގަނޑުމެން އެކުގަ ނިކުމެ އުޅޭ ތިން މުގޯއްޔާ ބައްޓާ މަންޑިޔާ އެކުގަ އުފަލާއެކު ކުޅެލާ ގޮތް. އާދެ، މިކަމުން އަޅުގަނޑުމެންގެ ސަޤާފީ ކުޅިވަރުތަކުގެ ދިވެހިވަންތަކަން ދައްކުވައިދޭ. މިފަދަ ސަޤާފަތެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތީތީ، ދުނިޔޭގަ ދިވެހިރާއްޖެ ވަރަށްވެސް ޚާއްޞަކޮށްދޭ. އާދެ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. އާދެ، ދަންނަވަންތޯ، މި ދިވެހި ބަސް، އަޅުގަނޑުމެންގެ މާދަރީ ބަސް، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ބަސް. އާދެ، މި ބަހުގަ އަޅުގަނޑުމެން ލިޔާނެ އަމިއްލަ އަކުރަކާއި ފިއްޔެއް އޮވޭ، ކިޔާނެ އަމިއްލަ އަޑަކާއި މަޚްރަޖެއް އޮވޭ. އާދެ، އަޑަށް ވަކި ކޮންމެ އަކުރެއްވާ ބަހެއްވޭހޭ މި ނޫން ދުނިޔެއިން. އަޑަށް ލިބިފައި ފުރިހަމަކަން އަޅުގަނޑުމެންނަށް އިނގެނީ ހަމަ މި ދިވެހި ބަހުން އިނގޭތޯ. އާދެ، މިފަދަ އަޑުތަކާ މިފަދަ ފިލިތައް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ ހުރޭ. އާދެ، މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ޚާއްޞަކޮށްދޭ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތު، އަޅުގަނޑުމެންގެ ތެރޭގަ މިވާ ޅެންވެރިކަން، ތަފާތު ފަލްސަފާވެރި ރާވަރުތައް، އެތައް ޢިބުރަތްތަކެއް އަޅުގަނޑުމެންނަށް ދައްކުވައިދޭ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކަންކަމަށް ހިތްވަރުދޭ އަނބާތައް އޮވޭ. އަޅުގަނޑުމެން އެ ވާހަކަތަކުގެ ލިޔުންތެރިކަމަށް ބަލާލިކަމުގައި ވިޔަސް، އަޅުގަނޑުމެން އެ ވާހަކަތަކުގެ އަސަރުގަ ޖައްސުވާ ވާހަކަތައް ހުރޭ. ތަފާތު މަޒުމޫނުތައް ހުރޭ އަޅުގަނޑުމެންގެ ތެރޭގަ. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ މުއްސަނދިކަން ދައްކުވައިދޭ. މިފަދަ އަދަބިއްޔާތެއް އޮތް ބަހެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައޮތް. އާދެ، މިކަމުން ވެސް ދުނިޔޭގަ ދިވެހިރާއްޖެ ޚާއްޞަކޮށްދޭ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ދިވެހިރާއްޖެއަކީ ވަރަށްވެސް ޚާއްޞަ ޤައުމެކޭ. އަޅުގަނޑުމެންގެ މި ޤުދުރަތީ ރީތިކަމުގެ ސަބަބުން ދުނިޔޭގަ މި ޤައުމު ޚާއްޞަކޮށްދޭ. ދިވެހިންގެ މި މުއްސަނދި ސަޤާފަތާ އާދަކާދައިގެ ސަބަބުން ދިވެހި ޤައުމު ޚާއްޞަކޮށްދޭ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ އަމިއްލަވަންތަ ބަހެއް، އާދެ، މި ދިވެހި ބަސް އޮތީތީ ދުނިޔޭގަ ދިވެހިރާއްޖެ ވަރަށްވެސް ޚާއްޞަވޭ އިނގޭތޯ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.